นี่พี่น้อง 135 ส่งแล้ว ยาว ไว้คอกฝาก คอกผู้ใหญ่บ้าน ข้างหน้าเรียบร้อย ส่งแล้ว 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 ควายหลายพี่น้อง อ้วนๆ อ้วนๆ ใหญ่ๆ ขายดีนะ ควายคือกัน งัวคือกันครับนะ อ้วนๆ ใหญ่ๆ นี่ขายดี คันตัวน้อยก็ต้องอ้วนๆ ครับนะ 5-6 โมงแล้ว ล้วนคอกฝากล่ะ ไปเรียบร้อยแล้ว มา 130 บ่นี่ สายส่วยบ่บัด สมน้ำหน้าบ่ เวียดนามไปเจอกับส่วย 20,500 ขายได้จังใด ถึงว่าบ่มีธงชาติ ขายได้จังใด ก็ยังว่าส่วย พ่อป้า ธงชาติ พ่อป้าบันตุ้ม ถึงว่าบ่มีธงชาติ เขาก็เฮ็ดเป็น ท่านห้อยใหญ่ ทุเรียนก็เฮ็ดเป็น ห้อยเบี้ยบ้านหยังเกาะ บ้านหนองแลง เกิด เกิด ของไผล่ะ เฮ้ย เล่นดีๆ คัก บ่ฮู้ครับ ประมาณนี้พี่น้อง บ่ เอาไปเลย อุ้ย ใหญ่ครับ เบิ่งเวียดให้เท่าไหร่พี่น้อง อยากได้ 52 โอ้ ซื้อแล้ว ตัวแสบ ตัวแสบ ตัวนั้นเพิ่นว่าให้จ่ายเงินมื้อนี้ ไปแก้อยู่ไสครับ 160 เอาในขอบไป ขอบไปไหน ขอบไปน่ะ ขอบ ขอบทุกแก้ ขอบไป สี่เท่าไหร่ล่ะขาย 48 รหัสเขียนไว้ เอาใบเดียวเถอะ สี่เท่าไหร่น่ะ รหัสกับใบ เพิ่นขายสี่เท่าไหร่ เขาบอกว่ารหัส สี่เท่าไหร่เพิ่นขาย 47 ไอ้ 49 บ่ขาย มันขาดทุน มันยังขาดหลายกว่าเก่า โอ้ มันคิดเป็นกิโลบ่ บ่ โอ้ มันเหมาโต ใช้สิไปเขาข้อไหนจะไปพุ่น 47 ร้อยเท่าไหร่ สิเอาน้ำมัน 142 บ่ กันงัวอ่อนกว่านี้ มันแก่เนาะ โอ้ย 19,000 ตัวนี้บ่เต็มขวบ ตัวผู้ 20,000 กว่าอยู่แล้ว ความแม่นไว้ดำ ไว้จะขวบหน่อยขวบหลายบ่ฮู้ดอก ว่าคนก็ฮ้องหลายกว่านั้น งัวดีนำแน่ 19,000 เนาะ เขาให้ข่อย 19,000 นั่น 19,000 บักใส่เสื้อลายๆ แต่แล้วมันก็บ่ยังดอก อ๋อ พี่น้อง ผมเบิ่งงัวผู้ เบิ่งเล่ครับนะ 22,000 เอ้า 137 38 22,000 ฮารุเล่ เดี๋ยวสิให้เบิ่งถ่าย 22,000 ถ่าย ประมาณนี้ 138 เกือบ 140 ฮะ 2,000 เนี่ย อ้าย 22,000 อ้ายขาย 18,000 เอาเบิ่งราคางัวผู้กันพี่น้อง 28,000 เขาให้ 28 145 ผมบ่รอก็บ่ซื้อ เบิ่งหางมันเปิดบักใหญ่นี่ หางมันก็บ่สวยเนาะ หางมันใหญ่นี่ เขานี่เอื้อนนี่ ของแท้นี่ ได้ 28,000 โอ้โห โอ้ ชาวบ้านซื้อต่อเสียจู 28,500 หางัวผู้กับพี่น้อง เพราะผมเบิ่งงัวผู้ไว้สามตัวนะครับ ชาโลเล่ตัวหนึ่ง แล้วก็เป็นนี่แหละ บามันรอๆ เนี่ยตัวหนึ่ง สองตัว โอ้ ซื้อ 28,500 ขายต่อ 30,000 เอากำไร 1,500 จับเชือกคราวเดียว ชาวบ้านมาให้กำไร 1,500 30,000 ชาวบ้านซื้อต่อนายฮ้อย นายฮ้อยกำลังสิเอาไปตลาดร้อยเอ็ดนะครับนะ เจ๊จูขออนุญาตเด้อ เจ๊จูกำลังสิเอาไปขายร้อยเอ็ด เอาให้กำไร 1,500 ก็เลยขายเลยนะครับนะ ตรงเมื่อกี้ มันก็เอาค่ารถค่าน้ำมันนะครับนะ มันก็เป็นวิถีของนายฮ้อยนะครับ คราวเดียวครับ โอ้ งัวตำกันพี่น้อง เบิ่งงัวเล่ผู้ไปก่อนพี่น้อง ผมเบิ่งไว้ตัวหนึ่ง 132 ประมาณนี้ ตัวนี้ 132 133 นะครับ ผมยืนอยู่สูงเลยพี่น้อง ส่วนอายุนี่บ่ได้เบิ่งฟันพี่น้อง น่าจะ 3 4 ปีแล้วนะ 4 ปี ได้ 32 ยาว เบิ่งท้ายคักๆ กัน เดี๋ยวเบิ่งแผ่นหลังนำ 32 หลังก็บ่ทันมีเนื้อปานใด 32 เบิ่งชาวบ้านเฮามาซื้องัวเลี้ยงงัวงามนะครับ สาวน้อยนะครับ เบิ่งมันซื้อเท่าใด หมื่นอยู่นะครับ นี่หมื่นอยู่นะ สีแดงนะครับ นี่ โอ้ พันธุ์แท้มันขึ้นดอกพี่น้อง สีแดงดีเลยครับ เบิ่งเพิ่นขายเท่าใด ของไผ ของไผนี่ หมื่นแน่นิดหน่อย เลยพาว่าไปก็เลือกหัว อยากพันบ่บ่า เพิ่นซื้อจักพัน หมื่นเท่าไหร่ หมื่นพอดีบ่ หมื่นพอดี บ่ทันได้ตกลงกันอยู่ เพิ่นสิซื้อ 22,000 โอ้ 12,200 12,200 บาท สีแดง ประมาณนั่นแหละงัวนี่ อยู่หมื่นพัน 15,000 12,000 แล้วแต่คนซื้อนะ แดงดีเด้ พี่น้อง ประมาณนี้ บรรยากาศอยู่กลางๆ